কিতা? এই, তুই আরবার আইছত আমার এলাকাত। তোরে নি কইলাম আমার এলাকার সিটেঘাটে তুই আইতে না। তুই কারে কইয়া আমার এলাকার সিটেঘাটে আইলে? এই, এই, কারে কইয়া আইলে? ও বাপ রে, ও বাপ রে, এলাকা কিতা তোর বাপর না তোর দাদার? উস্তাদ, ও দেখলায়নি, তুই তুকার করি মাতলে, হ্যাঁ, আপনে তুমি কিতা রে, আমার উস্তাদর লগে? এই, আতর আলী, ঠিক কথা কর। কিতা? তুই ছাড়তে নায়, আমার এলাকা ছাড়তে নায়। কিতা ছাড়তাম? তুমি যে ব্যবসা করো, আমিও ব্যবসা করি, সমানে সমান। তোমার ব্যবসা তুমি করতায়, আমার ব্যবসা আমি করতাম, এনো ছাড়াছাড়ি কিতা? তোর এলাকাত কিতা আমি যাইনি? না, যাও না, ইটা তোমার ব্যর্থতা। কিতা? ব্যর্থতা। এই, এই, একটা করিলতাম ওই পরে। ওই, করাও লাগবো। কিতা? কিতা ব্যর্থতা? কিতা ব্যর্থতা? যাইতা পারো না তো এর লাগি। উস্তাদ, দেখলায়নি কত বড় কথা কর। কইতে দে, কইতে দে। বুঝেন না, তার আখেরি আইছে। এখন নিতা তার দিনে করাইলো আর। সময় আইলে দেখা যাইবো নে, আখেরি কার সামনে আইছে। এরে হুন আতর আলী, হিদিন তোরে টেবিল মিটিংও কইছি, তুই আমার এলাকাত আইতে না। হ্যাঁ, তুই আমার এলাকাত আইতে না, তুই কেনে আমার এলাকাত আস? আমার এলাকা তো অইলো বিদেশি এলাকা, প্রবাসী এলাকা, তুই আমার এমনি কার কথায় আর? এক কাম কর বে বুড়ু, এক কাম কর, বাজার থাকি কিছু কাটা তার কিনিয়া আনিয়া আর তোর এলাকাখানকে ও ওলাখান বেড়া দিলা, তে আর কেউ আইয়া হামাইতা নায়। হ্যাঁ, দরকার লাগলে অখানউ করমু। ও উস্তাদ, ও কিতা কইলা? অত টেকা তুমি কই পাইবায়? ও দেখছো নি, যে বুঝার হে ঠিকউ বুঝছে। অত বুঝদারি না মে, অত বুঝদারি না। আরে হুনো, বুড়ু মিয়ার জবান থাকি যেখান বারই যায়, অখান আইন অই যায়, অখান আইন অই যায়, বুঝছো নি? আইন করি দিলা বুড়ু মিয়া। আচ্ছা। ভালো। কামটা ভালা করলে না রে, কামটা ভালা করছস না, মাইর খাওয়াইলে। দেখিয়া দিমু তোরে, দেখিয়া দিমু। দেখবে নে, দেখবে নে। হুন, আতর আলী আগে যদি এলাকাত করতো পাঁচটা বিয়ার কাম, অখন করবো 10টা বিয়ার কাম। দেখি তুই বুড়ু মিয়া কিতা করস। লড়ে চড়ে পড়ে না, পড়ে কিন্তু মরে। মনু মিয়া বিএ পাস করিয়া কেনে বিদেশ গেলা, ইখান তুই আমারে জিগাইতে। হাছাউ তো, দেশো কিতা চাকরির অভাব আছে? কথাটা ঠিক, কিন্তু 100% ঠিক নায়। আমরার দেশো সঠিক মানুষর কুনু চাকরি অয় না। এর লাগি তো আমার বিদেশ ভ্রমণ করা আর অভিজ্ঞতা অর্জন করা। যতউ কও রে বা, দেশর মাটিত কিচ্ছু কইরিয়া খাওয়াটার মজাউ আলাদা। আমি কবি মানুষ, আমার মনটা অইলো উড়াল, আমি এত কিছু চিন্তা করি না। আমার এই এলাকাত তো অর্থ না, হে, ইনো আইবার আগে। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ও দেখো মনু মিয়া, আমি তো তুমার বাড়িত যাইরাম, বিয়ালে কইন্যা দেখা যাইতাম না নি, তুমার লগে দরকার আছে। যেখানে দেখিবে কইন্যা, তাড়াতাড়ি আমারে দেও আইন্না। বাহ, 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 কি সুন্দর কবিতা। পছন্দ লাগছে নি? জি অয়, জি অয়। দেখতে অইবে না রে, মনু মিয়া কত বছর বিদেশ আছলাই, কত বছর বাদে বেটা আইছে। এরে, আমারে তুরা মালটুস দেওয়া লাগবো, কারণ গাড়ি ভাড়া টাড়ি ভাড়া ইতা দিতে অইবো না নি? তে কইন্যা কে বা, বুড়ু ভাই? জি মানে, আমরার অউ দারু চাচার ফুড়ি। অত বুঝদারি না, অত বুঝদারি। অবশ্যই, অবশ্যই। হায় রে টাকা, হায় রে টাকা। নেও টেকা, আমার টেকা, বিদেশর টেকা। হায় রে টেকা, হায় রে টেকা, হায় রে টেকা। আর নাই নি? না, আপাতত অগুন দি চলি। ওই, ওই, তে হিব্বাত দেখা হবে। আসসালামু আলাইকুম। আটো মে, তুমারে দেখতে। কবি ভাই, এক গালো থাবা দিলে হুনছি বউ মরি যায়, দুই গালো দিলে কিতা অয়? কবির ভাষায়। ইটা আমি চিন্তা করি তুমারে কইমু। কইও। চিন্তা করি কইমু। কইও। দুখ পাইছো না? আচ্ছা, সুয়েল, আমরা যে মাতো আছলাম, হ্যাঁ, ওই যে আমার কবিতার ব্যাপার লইয়া আর কি, বুঝছেন? লড়ে চড়ে পড়ে না, আর পড়ে কিন্তু মরে না। হ্যাঁ, আসলে বাকি লাইনটা কিতা অইতে পারে? আচ্ছা, তুমি আটো, আটো, আমার একটু নলেজ, এই ব্যাপারে একটু নলেজ। আমি যে কবিতাটা লিখছি, তুমারে এখন আমি, বুঝছো? লড়ে চড়ে পড়ে না, পড়ে কিন্তু মরে। বুঝছো? কত সুন্দর নায় কবিতা? লড়ে চড়ে পড়ে না, পড়ে কিন্তু মরে না। এর বাদর লাইনটা অবশ্য আমি বহুত চিন্তা করছি, মাথার মাঝে আর। তুমি জানো নি? দূর ভাই, ইতা আমার মাথাত আয় না। No, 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 সুয়েল, তুমার ই কথাটা আমি মানিয়া নিতাম পারলাম না। হ্যাঁ, তুমার মাথাত কেনে ঢুকতো না? অউ যে আমি বিদেশ আছলাম, হ্যাঁ, আমি যখন কবিতা পাঠ করতাম, আমি যখন কবিতা লেখতাম, তখন হি দেশর যে ইংরেজি ম্যান অকল আছিল, বুঝছো নি, তখন তারার সামনে যখন আমি কবিতা কইতাম, আমার কবিতা হুনিয়া তারা অত মুগ্ধ অইতো। আর তুমি, তুমি আমার বাঙালি ভাই, হ্যাঁ, আমার দেশর ভাই, তুমি যদি আমার কবিতা বুঝো না, আর ইটা যদি তুমার মাথাত হামায় না, ইটা তো আমি সোহেল মানিয়া নিতাম পারলাম না। অইছে রে বা, ইতা কবিতা টবিতা আমি বুঝি না, আর ইতা আমার মাথাত ঢুকতো নায়। কিতা কইলায় তুমি? কবিতা টবিতা? হ্যাঁ? সোহেল মিয়া, তুমি তো আমার কবিতা লইয়া ইনসাল্ট করলায়। Very bad, very bad Sohel মিয়া, খুব ভেরি ব্যাড। দূর রে বা ভাই, তুমার লগে থাকিয়া আমার অত সময় নষ্ট করতাম পারতাম নায়। সোহেল মিয়া, তুমার আচরণে আমি খুব মাইন্ড করছি। আসলে তুমি তাইন বুঝবায় কিতা? হ্যাঁ? এই যে প্রকৃতি, এই যে প্রকৃতি, পাখি, হ্যাঁ, গাছপালা, হ্যাঁ, এইসব লইয়া তো কবিতা। সোহেল মিয়া, আসলে আমারে এখনো তুমি তাইন চিনতায় পারো। আমি বিদেশ আছলাম, বিদেশর মানষে আমারে এত সম্মান করছে, কিন্তু আমার দেশর ভাই, আমার বাঙালি ভাই অইয়া আমারে বুঝতে পারলো না। এই দুঃখ, এই দুঃখটা আমি কারে কইতাম, কারে কইতাম? পড়ে কিন্তু মরে। হ্যাঁ, সুন্দর। লড়ে চড়ে পড়ে না, পড়ে কিন্তু মরে। Hello brother, how are you? জি অয়, জি অয়, আমি how are you? না, না, মানে আমি কইলাম, তুমি কেমন আছো? ভালা আছো নি? জি, আমি ভালা আছি, আপনে ভালা আছইন নি? হ্যাঁ, আমি ভালা আছি। আমি বিদেশ থাকি আইছি, বিএ পাস মনু মিয়া, 2 দিন বাদেউ আমার বিয়া। 2 দিন বাদে বিয়া? কইন্যা কে? কইন্যা অবশ্য আশপাশেউ আছে। বুরু মিয়া রাইবার যে, বুরু মিয়া রাইবারে আমার এই কইন্যার সন্ধান। মরি গেছইন ভাইসাব, মরি গেছইন, টাইট মরি গেছইন, টাইট মরি গেছইন। ভাই, বুঝলাম না। না, না বুঝার কিচ্ছু দেখরাম না, মরি গেছইন আপনে, মরি গেছইন। না, আমি তো বিয়া করতাম, মরতাম কেনে? আল্লাহ, বিয়া মানেউ তো আরেকবার মরা। ভাইসাব, আপনার অউ কথাটা আমার বোধগম্য অইছে না। আচ্ছা, অউ বিয়ার লগে মরার সম্পর্কটা কিতা, আমারে একটুক বুঝাইয়া কইবা নি? বুঝতা অইবো, বুরু মিয়া রাইবারর কথা কইছইন না নি? বিয়া কিন্তু আপনার কপালো নাইও, কপালো জুড়তো নায়। হেষে দেখবা হিজড়া এগু আপনার কপালো ঝুলাই দিছে। ভাইসাব, ও কিতা কইলা আপনে, হে? হিজড়া আমার গলাত ঝুলাই দিবো? জি অয়। আতর আলী এক জরা মিছা মাতইন না। যেখান কয় হাছাউ কয়। ভাইসাব, বুরু মিয়ায় যদি ইখান করিয়া থাকে, তে আমি কিতা করতাম? আমারে একটা বুদ্ধি দেউক্কা। জি মানে, আতর আলী রাইবাররে চকুত লাগে না নি? আন্তর্জাতিকভাবে আমি স্বীকৃত, কইন্যার গোডাউন তো আমার পকেটো। ভাইসাব, আপনে রাইবার নি? জি অয়। অউ কথাখান ভাইসাব, আপনে আমারে আগে কইলা না কেনে? তে আর যাও, কন্ট্রাক্টটা আমি তুমারে দিলাই। ভাইসাব, এক কাম করিও, আমার লাগিয়া সুন্দর এগু কইন্যা দেখিও। জি না, ইলা কন্ট্রাক্ট দিলে আতর আলীয়ে লইন না। আগে বুরু মিয়ার কন্ট্রাক্ট ক্যান্সেল মারিয়া এর বাদে আতর আলীর লগে কনফার্ম করবা। ভাইসাব, না থাকে একটা। আপনে আপনার মতো করি দেখউক্কা। জি না, আতর আলীয়ে ইজাত কন্ট্রাক্ট রাখইন না। দুই নৌকাত ফাও দিলে মরি যাইবার সম্ভাবনা থাকে। হ্যাঁ, লড়ে চড়ে পড়ে না, পড়ে কিন্তু মরে না। দেখউক্কা ভাইসাব, ই সুযোগ কিন্তু হাতছাড়া করা যাইতো নায়। ভাইসাব, আপনার ফুড়ি কিন্তু রাজকপালি। হ্যাঁ রে, খালি রাজকপালি নায়, দামান বিদেশ থাকে, বিএ পাস, আর জাগা সম্পত্তি অভাব নাই, মানষে খাইরা খালি। ঠিক আছে, সব তো বুঝলাম। তে দেখা সাক্ষাতের একটা ব্যবস্থা করো। এরে রাইবার বেটা, আমার সাফ সাফ কথা, আমার ফুড়িরে নিতে অইলে সোনা গয়না দি হাজাইয়া নিতে অইবো। হুনো বেমাত, এরে, সোনা গয়না কতখান লাগে? খালি আমারে কও, আমারে কও, আইয়া দেখবায়নে রেডি। চাচা, আপনার কথার লাখান যেন কুন সিনেমার একটা ডায়লগ হুনছিলাম। মনো না, মনো অইলে কইমুনে। ও কিতা কস বেটি? এরে, তুমরা অউ যুগর হুরুতাইন্তর অউ এক দোষ, অখানর লগে হখান মিলাও, হখানর লগে অখান মিলাও, হি? ভাইরে বা, তুমি কুনতা মনো করিও না। না, না, তাইন কুনতা মনো করইন না, তাইন উদার। আমি রাইবার বুরু মিয়ারে একটা ফোন। ক্যান্সেল করার লাগি নি? জি, জি। ভালা অইছে, আলহামদুলিল্লাহ। হ্যালো। আসসালামু আলাইকুম। বুরু ভাইসাব, আমি একটা আলোচনা করতাম আছলাম আপনার লগে, যদি আপনার একটু সময় থাকে। জি, জি। আচ্ছা, হুনুক্কা, অউ আপনারে যে মনো করুক্কা ওই আমার শাদির লাগি যে দায়িত্বটা দিছলাম আর কি, যে আপনে কইন্যা দেখতা। তা আপাতত মনো করুক্কা আমি অইন্যদিকে একটু সন্ধান পাইলিছি, আপনে ইটা ক্যান্সেল করিলউক্কা। হে? ও কিতা কও? মানে আপনার দায়িত্ব থাকি আপনে একটু আপাতত অবসর লইলাউক্কা, হ্যাঁ? হ্যাঁ? তে অখন কিতা করতাম? কিতা অইছে রে বউ? কিতা অইতো? কুনতা অইছে না? অইলে তো দেখলায় অনে। অইলে তো দেখলায় অনে, অইলে তো দেখলায় অনে, বেত্তমিজর ফুয়া। বেত্তমিজর ফুয়া। অটো মে, অটো। আরে। খাও রে বুড়ো, তা আরো খাও। ঠিক আছে নি ভাইসাব? জি অয়। আচ্ছা ভাইসাব, অউ যে থুড়া আগে কইলা কিতা জানি লড়ে লড়ে কিতা? হ্যাঁ, এই বিষয়, হ্যাঁ, এত সময় তো আলাপ অইলো না, আমরা অইন্য মাতো আছলাম। জি। এই যে আমি কবিতা, আমার এই যে আমি, আমার বিদেশ কিন্তু আমার অনেক সুনাম আছে। আচ্ছা। আমি যে দেশো থাকতাম, আচ্ছা। আমার অনেক সুনাম আছিল। আর আমিও চাইরাম যে মনো করো যে বাংলাদেশো আমার যে প্রকৃতি লইয়া আমি কিছু কবিতা লেখার লাগি। হ্যাঁ, আমি ইটা অবশ্য চাইর লাইন লেখছি। আচ্ছা। একটু হুনিলাও, হ্যাঁ? জি। লড়ে চড়ে পড়ে না, আর পড়ে কিন্তু মরে না। এই পর্যন্ত আমি আইয়া আটকি গেছি। ভাইসাব, ইয়ো তেতই, তেতই। এই হারাদিন গাছো লড়ে কিন্তু পড়ে না। বুঝলাম। ও। তে ইয়ো, খরচাপাতি একটু লাগবো তো আর কি। দেওয়া যাইব, দেওয়া যাইব, অসুবিধা নাই, অসুবিধা নাই। আগে কামটা চালাইয়া যাও। না, ঠিক আছে, কিন্তু একবারে পকেট তো খালি না নি, খালি পকেটো কুনুবায় যাওয়া তো একটা অলক্ষীর লক্ষণ। আমি ও উস্তাদ, এই। এখান কথা জিকাইতাম অনুমতি দিলে। কিতারে জিজ্ঞা করতে? আমারে মারছো মারো, ইখান বড় কথা না। কথা অইলো, ই অত খুশির মাঝে আখতা বারিশা আইলো কইতনে? বারিশা আইলো কই থাকি? আমি অত কষ্ট করি অউ মনু মিয়ার বিয়াখান ঠিক করছি। অত তারপরেও কিগিয়ে আইয়া অউ দুধর মাঝে কেরাসিন ঢালি দিছে? কিগিয়ে কেরাসিন ঢাললো? হে? খালি কুফা লাগে রে, খালি কুফা লাগে। কুনু লাখানউ আগুয়াইতাম পারি না। কিতার লাগি অত কুফা লাগে? না বুঝার কুন্তা নাই উস্তাদ, ই বেড়া সব আতর আলীও লাগার, হে ছাড়া ই গাঁওত বেড়া লাগার আর কুনুগু নাই। ই, আমারও সন্দেহ লাগের, আমারও সন্দেহ লাগের। এই, কুনু মাত মাতিস না। আয়, আয় দেখি, আয়। আটুকা, দেখা লাগবো, আটু। চাগু মজা অইছে রে বউ। বুড়ো ভাই নি রে বউ। আ, বও, বও, বও। এই, ওই দেখ আতর আলী। বও। কিতা রে আতর আলী, কিতা? চা খাইয়া যাও, নতুন কামর বয়না পাইলাম বা। কোন এলাকার কাম? আমার এলাকার কাম নি? দূর বা, তুই না করছস, আর আমি অউ এলাকাত হামাইমু নি? তবে মোটা দাগর পার্টি। আর একটু আগুয়া, আর একটু আগুয়া না কেনে? জি না, আর আগুয়ানি যাইতো নায়, সিক্রেট বিষয়। ও চাচা, আরো দুই কাপ চা দিলাও মেহমানরে। মজা আছে। দেওয়া, অত দেরি অয় কেনে, চা দেও। আতর আলী রে, একটা জিনিস। ইয়া আল্লাহ, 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 ই বেটায় ফোন দিল কিগিয়ে বা? চা খাইরাম না, বিষ খাইরাম রে। বুড়ো মিয়া, ধরো চাই। হ্যালো। জি, জি, আতর আলী। জি, ওয়ালাইকুম সালাম। জি, বালা। কউক্কা। আচ্ছা। ওই দেখ, ও বেটা, কই বে, ইগু আয় না কেনে? ও উস্তাদ, যেছাবায় যাউক, আইবো, আইবো। বড় মালদার পার্টি। চাটা খুব মজা অইছে। আরো কুন্তা খাও, বিস্কুট বাস্কুট বলাইয়া খাও। আইবো, আইবো। অইছে মে, অত বুঝদারি না। দেখি হে আইয়া কিতা খাওয়ায়। চা ফুটে খাওয়াইছে, আরো খাওয়াইতে পারে। কই দেখ। আতর আলী রে। আর কুন্তা নাই নি নু? তাবা মারি দিমু। ফুরুত। জি উস্তাদ। আর মনে অয় আতর আলী আইতো নায় রে, আমরারে মনে কর টেকা দিয়া শিকার করিয়া গেছে গিয়া। অখন কিতা করতা উস্তাদ? ও ভাই দৌ মে, ও বাজান বেটা, ও তুমার কাপ রইল রে বো, আমরা যাইরাম গিয়া। ওই, যাইরাম গিয়া। আমার 60 টেকা। হে? 60 টেকা দিছে না নি বেটা আতর আলীয়ে? না, না, আতর আলীয়ে দিছে না তো, তুমরা দিবায়। ও কিতা কয় উস্তাদ? আতর আলী ঘুমর মাঝে হেঙ্গা দিয়া গেল কিনি আমরারে? আতর আলীর 60 টেকাও রইছে, সব দিয়া যাও। আরে রে, একটা কাম করো, আমার ইটার জেব নাই, তুই অনো থাক, তোরে টেকা দি ছুটাইয়া নিমুনে আমি আইয়া, ওগুরে রাখউক্কা। ও উস্তাদ। আর চা খাই। ও কিতা গো? টেকা দেও, টেকা দেও। কত রে ভাই? 15 টেকা, তিনটা। না বে, আমি 5 টেকা খাইছি, ও এক কাপ খাইছি। তিনটা টেকা দেও মিয়া। তিনটা টেকা দিতাম কিলা? ও নে, ধর, 10 টেকা, 5 টেকা। আইতাম না তোর দোকানো আর কোনোদিন। বেচরা নাই। দারু ভাই বাড়িত নি বা? ও দারু ভাই। এই। আমি আতর আলী। কিতা বা? কিতা মনো করি আমার বাড়ি? না, বসন্তকালো কুকিলে ডাকে কেনে, ইখান বুঝো না নি? বুঝরাম, তে কার ব্যাপারে সম্বন্ধ লইয়া আইছো? অউ তো আইলা যেকা, মেয়ের জানোর লাগি তো রাজপুত্র এগু পাইলাইছি। এরে, কোন ছবির ডায়লগের লগে যেন মিলে? না, মিলবো তো, মিলবো। ওই যে লড়ে চড়ে পড়ে না, অউ ছবির কথা করায় না নি? অয়, অইতেও পারে। তে আসল কথা তাই কিতা কই হুনো, বিষয় অইছে দামান কিন্তু বিএ পাস, দামান্দর জেগা সম্পত্তির অভাব নাই, বিদেশ থাকে বেটা, বুঝছো নি? আর বেটার অবশ্য আর একটা গুণ আছে, কবিতা লেখে, যে সুন্দর সুন্দর কবিতা লেখে। আচ্ছা হুনো, আমি কই কিতা, ফুড়ি তো আইজ অউক কাইল অউক বিয়া দেওয়া লাগবো। অয়। তে দেখার একটা ব্যবস্থা করো। অউ একটা মাত মাতলায় নি দারু ভাই, আমি তো দুই এক দিনর ভিতরে বৈঠকো আনিলাইমু। আমার ভাই একটু সুনজরে চাইও। ও বা আতর আলী, তুমারে ঠগাইতাম না। না, এইখান বিশ্বাস আছে। কেউ তো কইছে, অয়। কথা মন্দ না। বুরু ভাই, আমার একটা কবিতা লইয়া আমি বড় চিন্তার মাঝে আছি। আগে কবিতাটা তুমারে হুনাই। লড়ে চড়ে পড়ে না, পড়ে কিন্তু মরে না। অউ 3 নম্বর লাইনটা আসলে আমার মাথাত ঢুকের না, ঢুকি যাইবো, তবে উপস্থিত লেখতাম পারলাম না আর কি। আচ্ছা, এই 3 নম্বর লাইনর কথা পরে আই, আগর কথা তাই। কইলাম, আমরার লক্কানটা যে আপনে ছাড়লা, কিতা বুঝিয়া, কিতার লাগি ছাড়লা, অখানতা আমরারে একটু বুঝাইয়া কউক্কা চাই। আমি নয়া একটা সন্ধান পাইছি, এরলাগি তুমারে আমি ক্যান্সেল করছি। অউ এখান মাত মাতলায় নি, অউ সুন্দর বেটি পাইয়া নিজর বউ ছাড়ি দিতায় নি? ভাই, আমি কবি মানুষ, কুনবায়দি কুন সময় মন কুনবায়দি যাইবো, আমি নিজেও জানি না। দেখো না কেনে, মনখানতারে ঘুরাইয়া আনতায় পারো নি আগর জাগাত? এরে, আমি বাক্কা জাগা আগুয়াইলিছি রে বা। সম্ভব নায়, যতখান আগুয়াইছো, অনো ব্রেক মারি দেও। আমারে আতর আলীয়ে। কিতা? আতর আলী? বাসারাই দিছে। ও, বুঝছি, বুঝছি। কিতা বুঝছইন উস্তাদ? আমারে কওয়া যায় নি? কওয়া যায়? তুমারে কওয়া যায় নি? কদিশার বুয়া। তে যাইগি মনু ভাই, খেয়াল রাখিও আমরার বাড়ি। লড়ে চড়ে পড়ে না। অটো মে, অটো মে, পড়ে কিন্তু মরে। গেছে গি সপ্তাহ। লড়ে চড়ে পড়ে না, পড়ে কিন্তু মরে না। আইও, আরেক লাইন আইও, আইও, আইও। কিতা এমন জরুরি খবর দিলায়? জরুরি দরকার আছে দেখি তো খবর দিছি। কিতা এমন জরুরি? আমার বাড়ি থাকি বারনি নিষেধ। কেনে, কিতার লাগি? চাইরোবায় থাকি আমার বিয়ার মাত, আর আব্বায় পাগল অই গেছইন আমারে বিয়া দিলাইতা। ও, বুঝছি। অউ বুরু মিয়া রায়বার আর আতর আলী রায়বার তুমরার বাড়িত গেছলা। তুমি জানলায় কিলা? আর কিলা জানতাম? ই এলাকার মাঝে বুরু মিয়া রায়বার আর আতর আলী রায়বার ছাড়া আর কেউ ঢুকতো পারে নি। এরে, হাছাউ কইছো। ই দুইটা মানুষ আমারে বিয়া দিতে পারলেউ মনে হয় খুশি। রায়বার অকলর কামউ অকটা, তারা বিয়া দিতে পারে। অইছে, এরে, অত মাত না। অখন কিতা সিদ্ধান্ত নিছো, অখান কও। সিদ্ধান্ত আমি ঠিকউ নিছি, কিন্তু এখন কইতাম নায়। কেনে কইতায় না? না, এখন কইতাম নায়, ইটা সময় আইলে কইমু। রে। খালি কিতা দেখিয়া দেখিয়া যাইবো নি রে? কিতা যে কইতাম রে, সময় ভালা নায় রে, সময় খুব খারাপ যার। উস্তাদ, ধৈর্য ধরো, ধৈর্য ধরলে মেওয়া ফলবো, মেওয়া। তোর মেওয়া তুই খাইবে নে, আমার আর সহ্য অর না। আতর আলীরে এসপা এসপা একটা দিলাইতাম অইবো, একটা দিলাইতাম অইবো। ও কিতা উস্তাদ? কই রওনা দিছস রে বুড়ু? হ্যাঁ, কাটা ঘাত নুনর ছিটা দিস না রে আতর আলী। ও হুনো মাত, ও হুনো মাত, আমি তো মনে মনে তোরেউ তুকারাম। এরে হুন, এক পার্টি পাইছি, বড় পার্টি, লন্ডনি পার্টি। আমি তারারে কইছি, ইগু আমি সামলাইতাম পারতাম না, ইগু তোর দরকার। কিতা? হাছা কইরি? হাছা কইরি নি আতর আলী? এরে আতর আলী, তোর উপরে আমার মন দিল সবটা খুশ অই গেছে। আমি খালি ভুল বুঝি রে, আমি খালি ভুল বুঝি তোরে। আতর আলী, আমার দিল পরিষ্কার। তবে বিষয়টাত একটা শর্ত আছে। পার্টিয়ে কর, দারু মিয়ার ফুড়ির বিয়ার পরে তারা অনুষ্ঠান করবো। বিষয়টা অইলো দারু মিয়া তারার কুটুম নানি, অউ এর লাগি আর কি। কিতা বিষয়? দুইও রায়বার দেখি খুব খুশ মেজাজে। হয়। মনু ভাই, তুমার কেসটা নানি আতর আলীয়ে দেখবো। আতর আলীরে আইজ থাকি গছাই দিলাম তুমার কেসটা। দেখছো নি মনু ভাই, বুড়ু ভাইর মন কত উদার। আরে উঠান, উঠান, আমার মন উঠানর লাখান, বুঝছইন নি? ইটা তো অবশ্যই। কার বাঁশ কুন বায় যায়, বুঝলাম না। অইছে মে, অত বুঝদার না, অত বুঝদার না। দেখোস না নি, আতর আলী কত উদার, কত বড় কামটা আমারে দিছে। আতর লাগাই লাগাই, আতর আলী, তোর উদার মন, উদার মন, তোর লাখান মানুষ অয় না রে। এরে, তুমরার মাত হুনিয়া নানি আমার একটা কবিতা মনো অই গেল। হুনাইলাউক্কা। বলেন, কবিতা বলেন। হুনাইলাই নায় নি? লেখা নি? লড়ে চড়ে পড়ে না। পড়ে না। কেউ তারে পায় না। পাইবো কিলা? না পাইলেও চায় না। ও, চায় না। লড়ে চড়ে পড়ে না। ইটা পুরান নায় নি? সুন্দর অইছে না নি? বাক্কা। মেহেরজান, তুমার বিয়ার মাত কথা চলের। অখন গাঁও ঘুরানি একটু বাদ দেও, মানষে বদনাম কইবো। আমি আর কই যাই আব্বা, বড় জুর পুতুর বাড়ি চাচির লগে দেখা করাত যাই। তোর বাপে যেখান কইছইন, অখান হুন বেটি। আমি আতর আলী রায়বাররে ফাইনাল করি দিছি, আগামী পরদিন তোরে দেখাত আইবা, অউদিনউ ফাইনাল করিলিমু হকলতা। ও, আচ্ছা। মাই গো, আর তো মাত্র কয়টা দিন, একটু কষ্ট করি বাড়িত থাকার চেষ্টা করবো মাই। ওই বুঝাও, বুঝাও, আমি যেন মানষর বাজে কথা হুনি না। আচ্ছা। ও ফুরুত। জি উস্তাদ জি। আগুয়া রে, আগুয়া। জি, জি। কিতা রে আতর আলী, ই হস্ত হস্ত করিয়া, ই বুড়াবুড়ি করিয়া কই যাইতে? না মানে ও, মানে ও, বুঝছি, বুঝছি। হউ কবি মনু মিয়ার কেইস, নায় নি? ওই তো বুঝিলাইছে, বুঝিলাইছে। বুঝছে তো, আমারে বুঝাও, হে বুঝলে অইতো নায়। এরে, অউ লন্ডনি পার্টির নম্বর আমারে দে, আমি মাত কথা আগুয়াই দে। ও, মানে নম্বর? নম্বর আমি বাড়ির ডায়েরিত লেখিয়া থই আইছি। কাইল দিমুনে, কাইল দিমুনে। তুতলাইরে কিতার লাগি? আমার কিতার লাগি সন্দেহ সন্দেহ লাগের রে। না, কুয়াই তুতুয়ারাম না রে ভাই, তুতুয়ারাম না, আমার একটু জরুরি কাম আছে আর কি। পরে দেখা অইবো নে, আমি যাই গি রে বা। দূর। ও উস্তাদ, আতর আলীরে যেমন আইজকু আমার সুবিধার মনো অইলো না। মানষে হুনছি তুতলায়, যে সময় মিছা মাতে, বেইমানি মাতে, বেটায় মাতলো কেনে? মনো অয় মিছা মাতিছে আপনার লগে। এই রে, নাহুমার ফুয়া রে, নাহুমার ফুয়া, যে চাগান্ন আতরাই দে, যে চাগান্ন আতরাই দে, এই যে ঠকাঠকি, কিতা বুঝতাম, আটো মে। আপনারে বালাখান কইলাম, মারি দিলা, আটুক্কা। আজ খাইবে আরো। জি ভাইসাব। লড়ে চড়ে পড়ে না। না, পড়বো কিলা? পড়ে কিন্তু মরে না। মরি যাবে। মিষ্টির কথা আমি বলছি না। জি অয়। ঘটনা অইলো গিয়া, আমি বারইবার আগে বারইবার আগে আমি ফোন করিয়া আমার পরিচিত মিষ্টির দোকান, মিষ্টির দোকানো আমি কইয়া দিছি, তুমি তাইন মিষ্টি কার্টনো লইয়া বান্ধিয়া রাখো। সওয়াবর কাম করছো। এখানো মেহমানদারি দিতাম। জি, জি, বুঝছো নি? জি। তে অন্তাকি আমরা লইলিমু, ই আটাত গেলে তো কষ্ট অইবো, বুঝছো নি? অসুবিধা নাই, অসুবিধা নাই। কিতা রে সুয়েল, কই যাস? আর লগে ই কে? চাচা, ই আমার মইর ঘরর বইন। মইর ঘরর বইন। আমরার বাড়িত পাকানিত আইছলা। আইছিল আর কি। এখন তারার বাড়িত নিয়া দিরাম। আচ্ছা। আতর আলী ভাইসাব। কিতা? মেয়েটা তো বড় পর্দাশীল। ভাইসাব, কইছিলাম কিতা? আমার লাগি যদি অলাখান একটা কইন্যা মিলি যায়। চিন্তার কুনু কারণ নাই, ওই তো দেখাত যাইরাম যে, ইতা কিতা, ইতা কিতা, এর চেয়ে বালা পর্দাশীল। বালা না? তে চাচা, আমরা যাইগি? জি অয়, আমরা যাইগি। হ্যাঁ? ভাইসাব, কণ্ঠটা যেমন পরিচিত পরিচিত লাগলো। ভাইসাব, সব মেয়েরার কণ্ঠ এক, এর লাগি আপনার গেছে পরিচিত পরিচিত লাগে। আমরার কবিতার ভাষায় কয় না নি, লড়ে চড়ে পড়ে না, পড়ে কিন্তু মরে না। আমি কিন্তু মিষ্টির কথা বলছি না। অইতো পারে, অইতো পারে। চাচা, আমরা যাইগি? যাইতায় গি নি? যাইগি। আচ্ছা। আসসালামু আলাইকুম। কিলা জানি সন্দেহ সন্দেহ লাগের ফুড়িটারে। আতর আলী ভাই। জি? আপনার আমি একটা কিতা? আসলে ইলাখান সন্দেহ করা ঠিক না। না, ঠিকউ কইছো। আমরা যে কাজে যাইতাম আছলাম, জি। ও কাজর হিসাবে আমরা ওই, হিবায় কিবা রেডি। হ্যাঁ। কইন্যা কিবা রেডি। ওই, ওই, চলো কা। আমার ডাকাতি অই গেছে গো, আমার ডাকাতি অই গেছে। কিতা? ও কিতা অইলো? মেহেরজান তো ঘরো নাই, তাইর কাপড় চোপড়ও ঘরো নাই। তাই তো ভাগি গেছে। ও কিতা কস? অখন আমি তার পক্ষরে কিতা জবাব দিমু রে? আমার মান সম্মান গেল রে, আমার মান সম্মান গেল, আমি শেষ রে, আমার শেষ রে। তুমি টেনশন করিও না। দেখি, টুকাইয়া দেখি, কিতা করলো রে, ও ফুরিয়ে কিতা করলো? টুকানিত পারো। বাদর খান বাদে পাইবা এনে। আগে আজকুর খান সামলাও। কিলা? এক কাম করি, আমারে ঘুমটা দিয়া কইন্যা দেখাইলাও। বাদর খান বাদে পাইমুনে, পরে ফুরিরে টুকাইয়া বার করমুনে। খারাপ কইছত না, তাড়াতাড়ি ঘরো যা, রেডি হ। আচ্ছা। ফুরুত, খোকা। দেখিস, আসামি ধরা লাগবো কিন্তু, বুঝছত নি? জি, জি। কেমনে দি যায়? দেখা, খেয়াল রাখ, আগুয়া, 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 আগুয়া। কিতা রে? তুই আমারে দেখি কইলে না, হে? বিয়া করলিছত নি? দূর হ বা, বিয়া শাদি করলে তো জানলায় অনে। তাই আমার মইর ঘরর বইন, আমরার বাড়িত পাকানিত আইছিল, অউ লইয়া যাইরাম। ও উস্তাদ, তে তো তানর বিয়াত আমরা কামে আইমু। অইছে মি, অত বুঝতারি না। এরে, ও বইন, ও তুমার বিয়া শাদি অইছে নি? জি না, বিয়া শাদি অইলে তো খবর পাইবাউ। কণ্ঠটা তো বড় পরিচিত পরিচিত লাগে। এরে গো বইন, ও দারু মিয়া যে, তুমার কিতা কুনু কুটুম উটুম নি? আমার কুটুম অইতা কেনে, আমি তানরে চিনিও না। চিনো? তাই চিনবো কিলা? ওই, উস্তাদ, তারা চিনবো কিলা? দারু মিয়ারে তারা চিনেও না। পাছা ভাঙ্গিলিমু মে, নিরাই বমে, তুমার মুখে খালি বাড়ি যায় কেনে। আমার তো একটা, আটো মে, আটো। একটা গন্ডগোলো পড়ি গেলাম রে। আল্লাহ বাঁচাইলা, বাঘ আর সিংহ ফারাইলাম, না জানি সামনে আর কিতা আছে। ওই যে তুমারও তো চিন্তা করা লাগতো না, তাড়াতাড়ি আটো। ওই, ওই। ওই, ওই, আইউক্কা। দারু ভাই, আইছো। আসসালামু আলাইকুম। আসসালামু আলাইকুম, আসসালামু আলাইকুম। আই, ও, দারু ভাই। বউক্কা, বউক্কা। জি। তে দারু ভাই ভালা আছো? জি, জি। আতর আলী ভাই। জি। ও মিষ্টিআলা ফুয়া ইগু তো দেরি করে। ইগু বড় আইলসা, ইগুর মাত মাতিও না। আইও, আইও। পিছে পড়ছে কিবা। ইয়া দারু ভাই, আমরা তো সময় কম। ও। কইন্যা দেখাইলে অখানটা শেষ করিলাই, না কিতা? আচ্ছা, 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 তে বউক্কা। আচ্ছা। সুন্দর আছে, সুন্দর লাগে। কইছি না নি, যেখান কইমু আতর আলী অখানো। আচ্ছা, ব্যাপারটা বুঝছো না? ও, ও তাইলে একটু আতর আলী ভাই। চিন্তা করিও না, আমি আছি না নি? ঠিক তো আছে, আমার এই ভরসা আছে। আর ভরসা রাখি, আমার উপরে ভরসা। পুরা ভরসা আছে। আর এই এলাকাত একটা নামডাক আছে আমার। আর আমি বিশেষ করি মুগ্ধ অইছি গিয়া মনু ভাই, তুমার কবিতা হুনিয়া। ওই যে কিতা জানি? লড়ে চড়ে কিতা অয়? লড়ে চড়ে পড়ে না। পড়ে না। পড়ে কিন্তু মরে। মরে না। হ্যাঁ, এইটা মাইন্ডো রাখিও, এইটা মাইন্ডো রাখিও। বউক্কা, বউক্কা। ও দারু ভাই, ফুড়িরে দেখি তুমি লইয়া আইলায়, ফুড়ির মা কুয়াই? তাই একটু জরুরি কামে ফুড়ির নানা বাড়ি গেছে, বিয়ালে আইবো। তে দেখিলে, কিতা কও? না, সমস্যা নাই, নিজর নায় নি? এই, দুকরা। আচ্ছা, নিজর আতে দেখো, নিজর আতে দেখো। আফসোস থাকতো কেনে, না কিতা কই দারু ভাই? এই আতর আলী, তুই আমারে কইন্যার ছবি দেখাইলে কত সুন্দর, অখন দেখি বুড়া বেটি, আমার লগে বাটপারি। না, ঠিক আছে, কিন্তু ইখান তো আমি জানি, কিতা বা দারু ভাই? ও ভাই তো, ও ভাই। কইছি না নি? অখন দেখ, অখন বুঝ। এই, বাটপার, এই, আমার যত টেকা খাইছস, সব টেকা দে। লড়ে চড়ে পড়ে না, দে, অখন দে, বড়িয়া দে। আচ্ছা রে বাবা, দেও চাই। অখন ফুড়ি গেল কুনানো? টের পাইছত না নি, টের পাইছত না? আমার অউ সময়উ সন্দেহ অইছে। অউ যে শুয়ালে বুরকা পিন্দাইয়া ফুড়ি লইয়া গেছে, অউ ফুড়িউ মনে কয় তাই। আমরার সামনে দি তো লইয়া গেল। ওই, ওই। আমার বউ লইয়া যাইবো গিয়া, এত বড় সাহস। ও দারু ভাই, চাও চাই, চাও চাই, চাও চাই। ও, কিতা অইল রে? এরে লড়ে চড়ে।